সাহাবায়ে কেরাম বিয়াগুন আল্লাহর নবীর হতা হুনিয়েরে বিয়াগুনে আঁসের। দেহইয়াতুল কলবি আল্লাহর পয়গম্বরর সাহাবা, ইবা বলে আল্লাহর নবীর সামনে দি জারে জার হাঁদের। ও পয়গম্বর, আঁরে আল্লায় মাফ ন গরিবো, আঁই এত বড় দাগি অপরাধী। নবী ফরমাদ্দে, কি অপরাধ গরিগ্যো হঅ চাই? হঅদ্দে, ইয়া রাসূলুল্লাহ, আঁই শাদি গরিয়েরে 6 মাসর প্রেগনেন্ট বউরে রাখি বিদেশর উদ্দেশ্যে রওয়ানা দিলাম। আঁত্তুন বউঅর লই যোগাযোগ গরিবার মতো হনো কিছু নাই, মোবাইল নাই, ইমো নাই, হোয়াটসঅ্যাপ নাই, মেসেঞ্জার নাই, ফেসবুক নাই, ইনস্টাগ্রাম নাই, কিচ্ছু নাই। 6 বছর বাদে আঁই ঘরর মইধ্যে আইয়েরে দরজা টুকা দিলাম, দরজাগান ওপেন গরি দিয়ে ছোড উগ্গা মাইয়াফোয়া, ইবাত্তুন ফুসার গরিলাম দে, ও মাইয়াফোয়া, তোঁয়ার কি পরিচয়? মাইয়াফোয়া ইবা হঅদ্দে, ইয়ান আঁর ঘর, আঁই এই ঘরর মাইয়াফোয়া। বউরে ডাকিলাম, ও বিবি, মাইয়াফোয়া ইবা হন? হঅদ্দে ইবার নাম অইয়্যে দে জমিলা। অনে আলেম যারা আছন, আঁরে মাফ গরি দিবান। বহুত সমত ইবারে জয়ীফ রেওয়ায়েত বুলি হয়, অথবা ইবা হয়েক ডইল্যা রেওয়ায়েত আছে। সেই হিসাবে আঁই যিবারে মাকুলি মনে গরি ইবা হইর আইয়েন্দি। এনকা গরো রে ভাই। আচ্ছা। তই মাইয়াফোয়া ইবার নাম জমিলা। বউয়ে হঅদ্দে, হয়দে ইবারে আঁই গা গাই আছি দে তল্লা রাখি দি, ইবা হনো আঁর জ্ঞান। তোঁয়ার কথা মারি ফেলাইয়্যি মাইয়াফোয়া ইবা। ঠিক আছে? মাইয়াফোয়া ইবার লই মানুষ ইবার লই বেশি মহব্বত অইয়্যে। মাইয়াফোয়া হয়দে এগুন বেশি মহব্বত অয়। আচ্ছা, অনর ভিতরে যুন মরদফোয়া আছে, মরদফোয়ায় বাফরে বেশি মহব্বত গরে না মাইয়াফোয়া বেশি মহব্বত গরে? ফিছদি হদুন ন মাতর দে, হদুন আঁর ফোয়া আইস্যে তো, ঘরত গেলে কি হয় না কি হয় আবার। ইতারা ন হঅর তো। মাইয়াফোয়া বেশি মহব্বত গরে বাফরে। মাইয়াফোয়া ইবারে ছাড়া ইবা ন থাকে ওয়া। আসলে বাফ হয়দে বেল্লা দে, ফোয়ালরে বেশি মহব্বত গরে। কিন্তু আঁই দে অনে গেঁড়ি মোটা অইয়্যি, ডোঁয়া ডঁর অইয়্যি, এহন বাফরে আর বাফ গইত্তে পারো না হয়তো। আঁরার বাফর গাম ন লয়। বাফরে বিছান দে হড়ে অইত্তে পারন না। আঁরার দেশত হয় দে আতিনে, অনর দেশত কি হয়? বারান্দা। বারান্দার হনত ফালং নয়, দিবো দে ছঁই। বালুচ দিবো দে যিবা ধরো, হালা সুসুকে। নিচেদি উগ্গা বেড দিয়ে দে, ইবাত মাঝে তুলা আছে নাকি ফাত্তর আছে, হই ন ফারে, গিলতে গিলতে গিলে। এক্কান ফতল মিক্কা হম্বল বিছাই দিয়ে, ফাড়া মিক্কা এক্কান বেডশিট দিয়ে। এবার ফুরান হম্বল, সিনসা বা সুরের দে, ইয়ান বাফল্লাই বরাদ্দ গরি। মশারি হন্না, যিয়ান উরুশ আছে ইয়ান। বাফল্লাই ভালা বিছনা নাই। চোগে ভালা গরি ন দেহের, দাঁত ফরি গিয়্যই দে ভালা গরি হই ন ফারের, আত হাঁফের, ঠেঙর অল বেঁহা অই গিয়্যই, আড্ডি এনবারে সামনে আছে, প্যারালাইসিস ওয়ালা মানুষ, অদত্তুন লড়ি ন ফারে, ঘরর ভিতরে গলিলে বাস উডে। ফোয়াট গেঁড়ি মোটা অইয়্যে দে বেসাট, ইন গরিয়েরে, জুতা ফিন্দি যারগই দে, সেন মারি, বাফর মিক্কা ফিরি উইদ্দো ন চায়। বাফে কি আশা গরের? হায়রে, যদি আঁর ফোয়া আরেক্কা চাইতো, আঁর ফোয়া আরেক্কা ফিরি চাইতো, আঁরে যদি একবার বাফ ডাইক্তো, আঁত্তু হলিজা ঠান্ডা অইতো। যদি ফোয়া যদি এর বাফর হলিজাত বাজে দে অয়, আল্লার কসম গরি হইদ্দি, দুনিয়াত মাঝে আর কিছু আছে এই জিনিস ঠান্ডা গরি ন ফারে, বাফর হৃদয় ফোয়া বাজিলে মতো ঠান্ডা অই যাইবো। এ সন্তান, আঁত্তুন তো মুখ নাই, ভালা গরি বুঝাই ন ফারি রে ভাই। বাফ থাকা অবস্থার মাঝে কদর গরো না। বাফরে ছেড়ি দি যাইয়েরে একবার বাফ হইয়েরে বেড়াই ধরো। বুকর মাঝে বাজাইল, একজোড় স্যান্ডেল আনো, একজোড় লুঙ্গি আনো, গেঞ্জি আনো, হত্তাও আনো। বাফর সামনে দি যাইয়েরে কেনা গরি ভঙ্গিমা গরিবা। আব্বুরে, অনে নানে ছোডবেলাত আঁরে জুতা কিনি দিয়েরে আঁডাইয়েরে সুন্দর চাইতেন দে। অবা, আজিয়া আঁই বড় অই গিয়ি গই, অনে বুড়া অই গিয়ন গই। আঁত্তুন মনে হদ্দে অনর ঠেঙত মেদে সুন্দর স্যান্ডেল ফরি অনে আঁডিবান, মসজিদত মেদে যাইবান। ও দুনিয়ার ভাই বন্ধু অল, অনে যদি সুন্দর হঅর ফরন দে আঁত্তুন গম লাগে, ভাত খাইতে বইবার সময় অনে ফানিগিন ঢালি দিবান, শীতকালে গরম ফানি গরাইবান, বাফর আত্তান ধোয়াই নরম বাত্তুন লই দি, অনে যিয়ান খাইত ফারে ইয়ানর ব্যবস্থা গরি, বাফরে ফোয়ারে ফোয়ারে খাইবান। মাঝে মাঝে হইবান দে, বাফ, আঁরে এক গরস ভাত খাবাই দেও না, অনর আতর ভাত বেশি মজা নয় না? আল্লার কসম গরি হইলাম, যদি হনকে মারে হইয়ো দে অয়, হনকে বাফরে হইয়ো দে অয়, বাফে অনর সামনে দি দুয়ো চোগর ফানি ছাড়ি দিবো। আল্লার কসম, এগিন চোগর ফানি নয়, এগিন সরাসরি আল্লার রহমত। দুনিয়ার মাঝে মা বাবা রাজি অইবো, আরশর মাঝে আল্লাহ রাজি অইবো। এ দুনিয়ার বন্ধু অল, এই মাইয়াফোয়া ইবার লই বেশি মহব্বত অইয়্যে। মাইয়াফোয়া ইবার হান্ড দেখিয়েরে বলে বউয়ে হদ্দে, ও স্বামী, এই মাইয়াফোয়া ইবা অইন্য কিয়ার নয়, ইবা অইয়্যে দে অনর। ইয়া রাসূলুল্লাহ, ইয়ান উননর সাথে সাথে আঁত্তুন মানুষত্ব গেইয়ে গই, মায়া মহব্বত বেগ্গিন গেইয়ে গই। মাইয়াফোয়া ইবারে সাজাই ফারাই লই যাই, আঁই ওই জাগার মাঝে আঁর গরত গরিবাল্লাই গেলাম গই। মাইয়াফোয়া ইবা আঁর গাম্মিন মুছি দের, শরীলর মাঝে ফরেদ্দে যে হাসারা এগিন ফেলাই দের। এই সমর মাঝে হদ্দে, আব্বু, অনে হষ্ট গরন দে কিয়ল্লাই? গরত যাইতে অগিয়ই মাইয়াফোয়া ইবারে ধাক্কা মারি আঁই ফেলাই দিলাম। ইয়া রাসূলুল্লাহ, মাইয়াফোয়া ইবা আত্তান জোর গরি আঁরে জীবন্নান ভিক্ষা চাইয়্যে দে। অ বাফ, তোরে জীবনর মাঝে বাফ ন ডাইক্যুম, তোঁয়ার বউরে মা ন ডাইক্যুম, ঘরর মাঝে হানা ন তোয়াইয়ুম, ঘরর মাঝে থাকিবাল্লাই সিট ন তোয়াইয়ুম, শুধু আঁরে কেনা গরি থাকিবার ব্যবস্থা গরি দঅ। আল্লাহ, এই মাইয়াফোয়া ইবার হতা আঁই ন উনি, মাইয়াফোয়া ইবার ফাতর দি মেডি দেতে দেতে যেত্তে গর্দনা ফইয্যন্ত আগিয়ই। আসমানর মিক্কা চাইয়েরে বলে ডাক মাইরগে মাইয়াফোয়া ইবায়, পরওয়ারদিগারে আলম, অনে হইলান দে আসমানি কিতাবর ভিতরে আঁরারে বাঁচাইবাল্লাই উগ্গো রহমতুল্লিল আলামিন ফাটাইবান। ইবা হত্তে আইবো দে? আঁরা মাইয়াফোয়া অলরে জিন্দা দাফন গরি ফেলাদ্দে নয় না? আঁরা দুনিয়ার মাঝে বাঁচি থাই ন ফারিদ্দে নয় না? এ দুনিয়ার মানুষ অল, যেই সমত মাইয়াফোয়া ইবা বলে আসমানর মিক্কা চাই থাইক্যে, ইয়া রাসূলুল্লাহ, ফাতর উগ্গো লইয়েরে মাইয়াফোয়া ইবার মাথা বেড়াই মারি, জীবনর মতো আঁই শহীদ গরি দিলাম। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আল্লাহর নবী জার জার হাঁদের। ও দাহিয়াতুল কলবি আবার বর্ণনা গরো হতা, আবার হই, আবার হঅ চাই, যে সমত বলে হইতে গেই আবু বকর সিদ্দিকে হদ্দে, এ দাহিয়াতুল কলবি, আর বর্ণনা ন গরিগো, রহমতুল্লিল আলামিনর চোগর ফানি আর জার জার গরি ফরেদ্দে ন দেহন না? নবীয়ে বলে চোগর ফানি মুছিয়েরে হদ্দে, যেই মানুষ তিন্না মাইয়াফোয়ারে লালন পালন গরিবা, অথবা দুয়া মাইয়াফোয়ারে লালন পালন গরিবা, ইতারারে বিয়া শাদি দিবা, এই মানুষ ইবা কিয়ামতর ময়দানত আমি নবীর ফোয়ার জন্নতত থাকিত ফারিবা। بادشاہی میں مسلم عاجزی ہے آپ کی، صبح روشن سے بھی بڑھ کر زندگی ہے آپ کی۔ آپ جیسا ہادی اعظم کوئی دیکھا نہیں، فیض اکبر کی ضمانت آگہی ہے آپ کی۔ جامعیت اکملیت آپ کو بخشی گئی، ہر حوالے سے مکمل زندگی ہے آپ کی۔ تذکرہ کتب سماوی میں ہوا ہے آپ کا، سب رسولوں پر مقدم رہبری ہے آپ کی۔ মাইয়াফোয়া মারি ফেলাইতো দে, ইয়াত্তুন আনিয়েরে মাইয়াফোয়া ফালনর ফজিলত ইসলামে দিয়ে, ও মাইয়াফোয়া অধিকার ফিরাই দিয়ে। দুনিয়ার মানুষে অধিকার হারিলাই, ইসলামে অধিকার ফিরাই দে। ইয়ান অইয়ে দে ইসলাম আর গায়রে ইসলামর ভিতরে পার্থক্য। আল্লাহ পাক পরওয়ারদিগার আলমে এতল্লা বলিয়েরে মানুষ অলরে হুকুম দিয়ে, ইয়া আইয়ুহাল্লাযীনা আমানু, ও ইমানদার, যে সমস্ত মানুষ ইমানদার ইমান গ্রহণ গরি গিয়ো, উদখুলু ফিস সিলমি কাফফা, ইসলামর ভিতরে পরিপূর্ণ তুঁই গলিবা গই। হুজুর, ইসলাম হারে হয়, পরিপূর্ণ হইলে গলিলাম। ওয়াজ শেষ। ফাঁচ জিনিসর নাম ইসলাম। ওয়া হ, হ জিনিসর নাম? ইসলাম আল্লাহ সাজাইয়ে দে ফাঁচকান জিনিস দি। এক নম্বর আকায়েদ, দুই নম্বরত এবাদাত, তিন নম্বরত মুআমালাত, চাইর নম্বরত মুআশারাত, ফাঁচ নম্বরত আখলাক। আঁই আঁর হতা বুঝাই ন জানি। ইসলাম হ জিনিসর নাম? ফাঁচ জিনিস। ইন আবার ব্যাখ্যা গইল্লে, আকায়েদ যদি বর্ণনা গরো, রসুলত্তু ফুছার গরি কি, এইল্লা হইয়েরে আমানতু বিল্লাহি ও শুরু গইল্লে আবার আতকান যাইবো অইয়েরে, ইয়াত্তুন শুরু গইল্লে ওয়াজ আর গরা ন ফরিবো, হনিকাত্তুন শুধু ইবারে চলিলে অইবো। ফাঁচ জিনিস আকায়েদ বয়ান গইত্তে গেলে ইন আলাদা আলাদা সাবজেক্ট গরি দিতো নয় তারা। ইসলাম হ জিনিসর নাম? ফাঁচ জিনিসর নাম। যিবা ইসলামর ভিতরে প্রবেশ গরিবো মানি আকিদা বেগ্গিন মানা ফরিবো, এবাদত গরা ফরিবো, মুআমালাত ইসলাম মজিন গরা ফরিবো, মুআশারাত ইসলাম মজিন গরা ফরিবো, আখলাক ইসলাম মজিন অওয়া ফরিবো। ফাঁচ জিনিসর নাম ইসলাম। এরপরে হদ্দে, ওয়ালা তাত্তাবিউ খুতুওয়াতিশ শাইতান। লাল কুত্তা ইয়ালর ভাই হদুন আছে দে, ফসিম্মা, উনর এত্তেবা ন গরিস। ইতারা শতান বেগ্গুনিয়া বাংলাদেশত আগিয়ই। কিয়া? উন এক উগ্গো শতান অই গিয়ই দে। হতা ন বুঝো ফাল্লাই। শতান হডইল্লা আছে? উগ্গো অইদে মানুষ শতান আর উগ্গো জিন শতান। মানুষ শতান উন অইদে ফসিম মিক্কা নি, জিন শতান উন বেগ্গুন এডে আগিয়ই দে। কিয়া? হদ্দে মানুষ উন শতান ন, হদ্দে উন বানাই ফেলা। তো উন যেদর গিয়ে দে হারে, কাদিয়ানি, সাদিয়ানি অলরে। দুয়ারে ধর গিয়ে হওয়ারে। উগ্গো কাদিয়ানি, আর উগ্গো সাদিয়ানি। ইয়াদ রাখিবা, কাদিয়ানি যে ফথত, সাদিয়ানিও। এহন স্লোগান ইবা শুরু অইয়ে, বড় বেশি দেরি নাই। আলেম অলরে বেশি বাড়াবাড়ি ন গরিবি। حمد ہے سب تیرے ذات کبریا کے واسطے، اور درود و نعت ختم الانبیاء کے واسطے۔ قلب ذاکر دے مجھے اور رونے والی آنکھ دے، قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ মসজিদত আজান। যদি এলাকার মসজিদর মধ্যে জমাত এই অনুযায়ী অয় দে অয়, তইলে আঁরা এডিয়ার গো জোয়াব দিয়ুম, এডিয়ার গান গরিয়ুম। বাইরে অদ্দিয়ানর মধ্যে হয়তো বউত ক্ষেত্রে এশকাল থাকিত ফারে, সেই হিসাবে বেগুন আলেম ওলামা, অনত্তুন বেশি টেনশন গরনর বেশি জরুরত নাই। আঁই অল্প গরি হতা হই ছাড়ি দিম। মাদার্শা ইসলামী সমাজ সেবা পাঠাগারর উদ্যোগে 2 দিন ব্যাপী ইসলামী তফসিরুল কোরআন মাহফিলর প্রথম দিনর অত্র অধিবেশনর সম্মানিত সভাপতি, উপস্থিত কাবেলে কদর উলামা, তোলাবা, মুরব্বিয়ান, এক নম্বরত আল্লাহর শুকর, দুই নম্বরত মাহফিল গরিগে দিতারার শুকর। অনেক হষ্টর বাদে দিলে এক্কান মাহফিল অয়। আল্লায় তারার মেহনতরে কবুল গরুক। অনরা যারা সহযোগিতা গরিগন, আল্লায় অনরার সহযোগিতারে কবুল গরক। যা আলোচনা অইয়ে এবং অইবো বেগ্গুনরে আমল গরিবার তৌফিক দান গরক। আর উগ্গা বিষয় দি দিবা, গম গরি উচ্চারণ গরি ন জানি। মুসলমানি হতা ভালা। কি এক্কান হইয়ে লাম্বা গরি। আঁই এদ্দুর বুইজ্জি দি, যেগিন ইসলামত হতি গরে দে, এইল্লা জিনিস ইনর কুফল কি হইয়ো, এইল্লা হই দে বুলে। ইতারা সাজাই সুজাই হইয়ে নাই ন জানি। এদ্দুর লাম্বা গরি হনে হইবো কি? দুনিয়ার মানুষরে ইসলামে কি দিয়ে, গাইরে ইসলামে কি দিয়ে? ইসলামে দিয়ে শান্তি, গাইরে ইসলামে দিয়ে অশান্তি। ইসলামে দিয়ে অধিকার, গাইরে ইসলামে গরিয়ে ডাহাতি। ইসলামে শান্তি প্রতিষ্ঠার লক্ষ্যে হাজ গরে, গাইরে ইসলামে মানুষ এবং তারার দালাল অলে জীবনভর অশান্তি এবং মানুষর অধিকার খরব গরিবার ফিছনে সবসময় চেষ্টা গরে। মেসাল, ফিলিস্তিন ইসলামী রাষ্ট্র, মানুষ, এডে থাকে দে এগুন কি? মানুষ। ইরাকত থাকে দে, ইয়ান মুসলমান রাষ্ট্র, থাকে দে এগুনও মানুষ। ইসলাম টিসলাম ন হই এনে, মানুষ। আফগানিস্তানত থাইক্তো দে এগুনও মানুষ, কাশ্মীরত থাকে দে এগুনও মানুষ। ইতারার অধিকারগুনরে হারি লইয়ে দে, এই মানুষুনরে। আফগানর অধিকার হারি লইয়ে আমেরিকায়, ইরাকর অধিকার হারি লইয়ে দে আমেরিকায়, ফিলিস্তিনর অধিকার হারি লইয়ে দে ইসরায়েলে, কাশ্মীরর মুসলমান অলর অধিকার হারি লইয়ে, হিন্দুস্তানর মুসলমান অলর অধিকার হারি লইয়ে, এই সমস্ত মানুষ হারি লইয়ে দে, এই মানুষুন কি জালেম নাকি ইনসাফ গরে দে মানুষ? তইলে এবার হঅ, যেই সমস্ত মানুষ অলে জুলুম গরিবি, উন জালেম, অতএব ফতোয়া দঅ, আমেরিকার যে খ্রিস্টান অল আছে, ইতারা জালেম। ইসরায়েল বিশ্ব সন্ত্রাসী, হিন্দুস্তানর মোদি বিশ্ব সন্ত্রাসী, ঠিক কিনা? ইসলাম আইবার আগে এই পৃথিবীর বুকত মানব অধিকার ন আছিল। বর্তমানও যে সমস্ত মানুষ অল আছে মানব অধিকার খরব গইত্তো চার, এগুন অইয়ে দে ইতারার ফুতনাতি, ইতারার ফুতনাতি। ইসলাম মানব অধিকারর হতা হয়, গাইরে ইসলাম জুলুমর হতা হয়। এদ্দুর ব্যবধানান অনে হন, এবার সামনে আরেক্কান হই। ইসলামে সভ্যতা শিখায়, গাইরে ইসলামে মানুষ অলরে অপসংস্কৃতি, অনৈতিকতা শিখায়। ইসলামে হয় দে বিয়া গরো, আর গাইরে ইসলামে হয় দে জেনা গরো। তইলে হতান স্পষ্ট গরো। কি কেন আবার? হজ্জা বাইজ্জে দে না? এবার হঅ চাই, হদুন আছে দে মুসলমান, আর হদুন আছে দে কাফের। দুয়া সাইড ন? মাঝামাঝি উগ্গুয়া আছে দে, ইবার নাম মুনাফেক। ইবার নাম মুনাফেক। ইহুদ আর খ্রিস্টানে, কাফেরে ইসলামর যেদ্দুর ক্ষতি ন গরে, তথাকথিত নামধারী মুসলমান যারা মুনাফেক, ইতারা ইসলামর ক্ষতি দ্বিগুণ গরি গিয়ে, ঠিক কি না? এ হতাল্লাই যারা ইসলামর নামে মানুষ মারে, তারা কখনো ইসলামের পক্ষের শক্তি হতে পারে না। যারা ইসলামের নাম দিয়ে মানুষকে খুন করে, নির্দ্বিধায় তারা সন্ত্রাসী, ঠিক কিনা বড় গরি হঅ? হতে পারে তাদের মাথায় টুপি, হতে পারে তাদের মাথায় আমাদের মতো সুন্নতি লেবাসের পরিদর্শন, মুখে দাড়ি থাকতে পারে, জুব্বা থাকতে পারে, তারা কখনো ইসলামের লোক হতে পারে না। তারা সবাই সন্ত্রাসী, ঠিক কিনা বড় গরি হঅ? এতল্লাই চাইয়ো, লাডি আতত লই, দাড়ি লাল গরি, জুব্বা মাথাত লই, গাট্টি ফিছদি লই, মাথার মধ্যে টুপি দিলে, ইবা মুসলমান নয়। হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে যিবা মাইরগে, ইবা বলে এদিন তাহাজ্জুদ ফরি গিয়ে। ইবা তাহাজ্জুদ গুজার আছিল দে মানুষ। ফুছাল্লা না, মিছা হতা হঅর নি? تہذیب فرنگی نے کیا، تہذیب فرنگی نے کیا مرغ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ এতল্লা ডক্টর ইকবালে হঅদ্দে, পশ্চিমানি শিক্ষা মানুষল্লাই মৃত্যু সমতুল্য, মৃত্যু সমতুল্য। আঁই হয়েক্কান ফরক দেহাইয়েরে ওয়াজ শেষ গরি দির। হুজুর অলে ওয়াজ গরেদ্দে, হয়দে উয়া মানুষ বেগ্গুনত্তুন জন্নতত যা ফরিবো। ইবা আরেক্কা বারাই দঅ। এডে বারাই দঅ না আরেক্কানা। বেগ্গুনত্তুন জন্নতত যা ফরিবো। তো জন্নতত কেনে যাইয়ুম? হয়দে জন্নতত যন এব্বেরে উজু। فمن آمن وأصلح فلا خوف عليهم ولا هم يحزنون। যে ব্যক্তি ঈমান আইন্যে এবং আমলে সালেহ গরিগি, وأصلح أي أعمل, আমলে সালেহ গরিগি, فلا خوف عليهم ولا هم يحزنون। ইতারাত্তুন হনো ডর নাই, ইতারাত্তুন হনো চিন্তা নাই। তই এবার মাইয়াফুয়া উগ্গা উডি হঅদ্দে, হুজুর, হঅদ্দে, আঁরা মাইয়াফুয়া জন্নতত কেনে যাইয়ুম? হয়দে হামদর গানেদি। হয়দে এক্কান আঁরারে বিস্তারিত বুঝঅ না। হয়দে চাইরগান হাম গইল্লে মাত্র জন্নতত যাইতো ফারিবা। হয়দে মা তইলে আঁরাত্তুন তো হাম হম। হয়দে অয়। কি কি? ফাঁচ ওয়াক্ত নমাজ, রমজান মাসর রোজা, গরিবা দে ফরদা, স্বামীর এতআত গরি চলিবা, فلتدخل من أي أبواب الجنة شاءت। জন্নত আছে দে আষ্টওয়ান, জন্নত আষ্ট তালা, বেগ্গিন দিবো দে খুলি, তুঁই যাইবা গই দে গলি, আর জীবনভর থাইবা দে শান্তিত। মাইয়াফুয়া উগ্গোয় হঅত্তো কি? হয়দে হুজুর, ফইল্লা দুইয়ান ঠিক আছে নি? যেরর দুনিয়ান ঠিক নাই। কেনে দরি? ইবা হঅদ্দে, থাকবো না কো বদ্ধ ঘরে, দেখবো আবার জীবন জগৎটাকে। আরো কেনগরি বানাইয়্যে? থাকবো না কো বদ্ধ ঘরে, দেখাবো আবার শরীরটাকে। ও বদ্দা রে, তো কেন গরিবি দি? হয়দে আঁই ঘরত থাইকতাম ন। ঘরত ন থাকি, ঘরত ন থাকি গরু ফাইল্লাম। ঘরত ন থাকি ব্যাংকত চরি গরিয়ুম। ঘরত ন থাকি ইট তুলিয়েরে রাস্তা বাইন্দিয়ুম। ঘরত ন থাকি গার্মেন্টসত চরি গরিয়ুম। ঘরত ন থাকি ঘরর মালা, ফুলর মালা ফেলাইয়েরে বিমানবালা অইয়ুম। ঘরত মাঝে থাকিলে বউ আনিলে ফুলর মালা ন দে না? হয় দে গলার মালা ন ফিন্দিয়ুম, অইয়ুম দে কি? বিমান বালা। হয় দে মালাত্তুন বালা বেশি বালা। ও বাপরে, আচ্ছা, ঠিক আছে। তো আরেক্কান গম ন লাগে দিয়ান কি? হয় দে আরেক্কান গম ন লাগে দিয়ান অইয়ে দে, জামাইর হতা মজিন চইলতে হয় দে ইয়ান তো ফাইত্তাম না। তো কেন গরিয়ুম দে? হয় দে আমার দেহ আমি দেব, যাকে খুশি তাকে দেব। কি হস অড়িবে, ভোট ফাইছে না তুই? শরীল বরে যারে মনে হয় তারে দি ফেলার দে। তো এবার বাইর গরি কি স্লোগান, হনে? তসলিমা নাসরিনে। ইবা হয় কি, ইসলামে আঁরারে অধিকার ন দে, আঁরার উদ্দি জুলুম গরি কি, সমান অধিকারর স্লোগান লাগা। কিয়র অধিকারর স্লোগান? আঁই তিন্নান জোয়াব দি ওয়াজ শেষ গরি দিয়ুম, শুধু তিন্নান হতা। 1 নম্বর, ইসলামে মাইয়াফোয়ালর উদ্দি জুলুম ন গরে, ইনসাফ গরি গিয়ে দে, এই হতান বুঝাইবাল্লা তিন্না মেসাল বুঝা ফরিবো। 1 নম্বর, সমান অধিকারর স্লোগান যারা লাগার, ইতারাত্তু ফুছার লদ্দে ইসলামে জুলুম হন্দি গরি গিয়ে দে? হয় দে মরদফোয়ালরে জবিন বেশ দিয়ে, আঁরারে হম দিয়ে, মরদফোয়াল ঘরত্তুন বাইর অইত্তারে, আঁরা অইন ফারি, জীবন ভর একে যা জামাইয়ে আঁরারে শাসন গরে, আঁরাত্তুন একে যা ঘরর ভুতরে বই বই ফিডা হা ফরে, ইন আঁরার উদ্দি জুলুম ন নাকি? আচ্ছা। বিশ্ব মসজিদর মাঠত আন্তর্জাতিক মহাসম্মেলনত এক্কান অইন্য ননরা। এডে মুস্তাফা আল হুসাইনি সাব দাম রহমতুল্লাহি আলাইহি আইস্যে। মানুষ হদুনে যাইয়েরে হদ্দে হুজুর, এহন কেন অইবো? তসলিমা নাসরিনে তো আন্দোলন গরি ছিঁড়ি বিড়ি ফেলার, সমান অধিকারর আন্দোলন গরেদ্দে। কি জোয়াব দিয়ুম? ইসলামে কি হয়? হদ্দে হতা ইয়ান কি এডে হইয়ুম নাকি মেকেত হইয়ুম? হদ্দে মেকেত হইলে ভালা অইবো। এডে হইলে আঁরা ফাঁচজন উইন্যুম দে। মেকেত হইলে বেগ্গুনে উনিবো। আচ্ছা, চল। হয় দে ইসলামে মরদফোয়ারে বেশি দিয়ে, মাইয়াফোয়ারে হম দিয়ে, ইয়ান হই সমান অধিকারর যারা আন্দোলন গরর, হুজুরে দুয়া জোয়াব দের। 1 নম্বর উনো, ইসলামে তোঁয়ারার উদ্দি যে ভাক্কান গরি গিয়ে, ইয়ান ন্যায় নীতিগত ভাক। কিয়া? মরদফোয়া অদ্দে মাইয়াফোয়ার ভিতরে শারীরিকগত ব্যবধান আছে না নাই? আছে। অতে কেনে বুঝিলা? বিলর মাঝদি ঘর, জামাই অদ্দে বউ দুইজন মানুষ। রাতি আইস্যে দে ডাকাইত, ডাকাইতে হদ্দে, দরজা টুকাই দিয়ে, হন? হদ্দে আমি মিস্টার ডাকাইত। কিল্লাই আইস্যস যে? হদ্দে কিল্লাই আইস্যি ন বুঝর নাকি? দরজান খুল, যিন আছে ইন বেগ্গিন গাট্টি ভর। হদ্দে ন খুইল্লুম। এহন কি আধুনিক জমানার ডাকাইত অইয়ে দে না, ও মারি দম গরি ফাই গলার গরি দিয়ে। এতে লাডি ছোড়া লই আইস্যে দেরি। এন উতে ন খুলের, ইতে গেছে টুকাই দের। ও বাপরে। এহন বিলর মাঝদি ঘর, মেডির ঘর। বউরে হদ্দে হাম তো বেতাইল্লা অই গিয়ই। কি? ডাকাইতর ডরে আঁত্তু ফেশাব গরানি আগে রাতিয়া। এহন কেন অইবো? এহন এই জমানার মাঝে ফত্যি রুমে রুমে অ্যাটাচ বাথরুম গরি দিন এত্তে নাই। বউত দূরে বাথরুম। আগে ঘরর ভিতরে বাথরুম থাইলে মাইনষে আইস্তো, ঠেসারাইতো। বাঁশ উডে, এই উডে, এ হয়। হদ্দে অসুবিধা নাই নি? আঁত্তুন এক্কা গাত বলতল আছে, আঁর হাঁদর উদ্দি উডি, মেশিন অন্দি ডাবালর উদ্দি গরি ফিট গরো, বাদ দি মারি দো। হদ্দে ঠিক আছে, বুদ্ধি ভালা দিয়স, মারি দিয়ে তো, হাম সাফ সুফ অই গিয়ে। এন বউয়ে হদ্দে ইয়ার কি দশা, কেন রে? হদ্দে আঁত্তুন ধরি গিয়ে দে। তো অসুবিধা কি, তো কায়দা তো উগ্গুয়া। কি? গাত উডি মারি দে। হদ্দে ঠিক আছে। হ্যাঁ, গাত উডি মাইত্তো গিয়ে দে এক্কানা বাদ দি ন ফারার। গোডা ভিজি গিয়ে তো। কি রে অডি? তুই আঁর লগে দুশমনি আছে না, বাদ দি ডাকাইত আইস্যে বুলি আঁই তোরে সহযোগিতা গরি, তুই আঁরে গরি গেছ বলে আঁই গইল্লাম, আঁই এক ফোঁটা ফানিও তোর গাত ন ফেলাইলাম, তুই আঁরে গোডা ভিজাই দিলি দি। হয় দে আঁই ফারি দে এদ্দুর। বেয়াদফিয়ান মাফ গরি দিবান। মাইয়াফোয়ার মরদফোয়ার ভিতরে শারীরিকগত ব্যবধান আছে না নাই? শরীলর দিক দিকে ব্যবধান, শক্তির দিক দিকে ব্যবধান, কুওয়তে হাফেজা, যিয়ানরে জেহেন বলি হয়, ইয়ানর দিক দিকে মাইয়াফোয়ার মরদফোয়ার ভিতরে ব্যবধান আছে। মরদফোয়াত্তুন জেহেন জেকাওয়ত বেশি, মাইয়াফোয়াত্তুন হম। বল শক্তি মরদফোয়াত্তুন বেশি, মাইয়াফোয়াত্তুন হম। এই দিক দিকে ধইত্তো গেলে, তইলে যেইল্লা শারীরিকগত ব্যবধান আছে, আল্লায় বন্টনর দিক দিকেও ব্যবধান গরি গিয়ে। এহন গরি গিয়ে দে ইয়ান যুক্তিসঙ্গত অয় না নয়? হয় দে চলো। মনে গরন উগ্গা অনর ঘরত দুয়া ফোয়া আছে। বড় ফোয়ারে ডাকি হইতে লাইগ্গন দে, অ ফুত ধর, 1000 গো টিঁয়া ল। গরু গোস্ত কিনিবি দি অরিনের লবি 1 কেজি, টিঁয়া লইবো দে 750। মুলা লবি, শীতকাইল্লা মুলা গরু গোস্ত দি রাঁধিলে মজা। মুলা লইস, কেজি 100 টিঁয়া দরে দরে। তইলে 750 টিঁয়া যদি ইয়ারে গরু গোস্ত অয়, 100 টিঁয়া যদি মুলা অয়, হদ্দুর কেজি অইল? 850। আর আছে দে 150। বর ফাতা লবি, সানাবুট লবি, নুডলস লবি, হাট্টা বাইয়্যান দিবেল্লা লইস, নইলে হাট্টা বাইয়্যান ন দিলে হা যাইতো ন। ঠিক আছে? তারফর আঁল্লাই প্রেশারর ওষুধ আনিস। ইতে টিঁয়া হাজার হদে তোঁয়ারগুন তুঁই লই বুঝো। কিয়া কেনে ইতা? গরু গোস্ত, মুলো, বর ফাতা, টমেটো, তারফরে প্রেশারর ওষুধ, নুডলস, ইন কি মরা দিন্নুম না? 150 টিঁয়া দিতে মানে কি? তো বেয়াদবি ন গরিস, টিঁয়া ল। লই যা। ঘরত গুরা উগ্গা আছে দে উয়া, ইতে লেডি গিয়ে। তুই কিয়া লেইট্টস? হয় দে আঁর বদ্দারে টিঁয়া হাজার দিয়ে যা। আঁরে টিঁয়াও দিয়া ফরিবো, বাজারত আঁই যাইয়ুম। হয় দে তোর ভাইয়রে তো বাজারত ফাটাইল দে হামে। এদিন তেদিন ন বুঝি, হাম গেইল্লো গই, আঁর বদ্দারে বেগ্গুন দঅ দে তুই। হ্যাঁ, ফোয়া যিবা গুরা ইবা বাফর বেশি আদরিয়া ন? ইতে আত গলাই দিয়ে টিঁয়া 500 লই ফেলে ইতা। উন লই ফকেটত ভাঁজ গরি রাইক্কে। হয় দে ইতারে লই যা, হয় দে গাড়ি ভাড়া হনে দিবো, তুই দিবি। এডে সানাবুট খাইতে চাইলে তুই দিবি। কেন আঁরে টিঁয়া দঅদ্দে হম। ইতারে টিঁয়া দিয়ে যুন হনঅ হবর তবর কিছু নাই। বাজারত লই যাইতে হঅর। আঁরে বেগ্গিন আরা দঅর। আচ্ছা, আঁরে বুঝি থাকিলে হঅ চাই। আচ্ছা, বড় ভাইয়রে 1000 দিয়ে, ছোড ভাইয়রে 500 দিয়ে, টিঁয়া দিয়ে দে বেশি বড় ভাইয়রে, ইবারে বাজারর আরা দিয়ে, ফোয়া গুরাউয়ারে 500 দিয়ে, হনঅ বাজারর আরা দিয়ে না? ন দে। এই হিসাবে যদি ধইত্তো যঅ দে অয়, টিঁয়া 1000 বেশি না 500 বেশি? হ্যাঁ? 500 বেশি। এবার হঅ, للذكر مثل حظ الأنثيين। আল্লাহ পাকে হঅদ্দে, দুই মাইয়াফোয়ায় যেদ্দুর ফায়, উগ্গুয়া মরদফোয়ায় এদ্দুর ফায়। তইলে মরদফোয়ায় ডবল, মাইয়াফোয়ায় সিঙ্গেল। এইল্লা ন? মরদফোয়ারে ডবল দিয়েরে হঅদ্দে, মা বাফ ফালনর দায়িত্ব তোর, বউ ফালনর দায়িত্ব তোর, ফোয়া ফালনর দায়িত্ব তোর, ভাই বইন চঅনর দায়িত্ব তোর, জিবিয়ে দঅনর দায়িত্ব তোর, আত্মীয় স্বজন হবর লঅনর দায়িত্ব তোর, বেগ্গিন দায়িত্ব তোরে দিলাম। অ মাইয়াফোয়া, তুই মরদফোয়ার আদ্দান ফাইয়স, জামাই ফালনর দায়িত্ব, মা বাফ ফালনর দায়িত্ব, ফোয়া ফালনর দায়িত্ব, আত্মীয় স্বজন ফালনর দায়িত্ব মাইয়াফোয়ার আছে না? তইলে যেদ্দুর ফাইয়্যে এদ্দুর কি বিলত থাই যাইবো না ফকেটত গলিবো? বিলত থাই যাইবো তো। জাগা যেদ্দুর ফাইয়্যে এদ্দুর হডে থাই যাইবো? বিলত থাই যাইবো। আর মরদফোয়ারগান বেচি ফেলাইলে হডে গলিবো? ফকেটত গলিবো। এক, দুই। মাইয়াফোয়ারে বিয়া গরিবার সঁতি টিঁয়া ফইসা জামাইত্তুন কি বউঅরে দেয়া ফরে দে, না বউঅত্তুন জামাইরে দেয়া ফরে দে? ইতারা হতা ন বুঝের দে আর কি। জামাইরে দিবো দে? ইয়া, সব অইবো হতা জামাইরে দিবো দে। ইবা তো ফাটিবে ভালা। লই ফেলাই দিবে। ইয়া কি হারবার? এইল্লা মাহফিলত কিয়া হই ফেলাইলা হতা ইয়া? মোহরানা, মোহরানা। জামাইত্তুন কি বউরে দিয়া ফরে দে, না বউত্তুন জামাইরে দিয়া ফরে দে? জামাইত্তুন বউরে দিয়া ফরে। উগ্গা হতা সাফ গরো। আদ্দান দিয়া ফরে দে না গোড়া দিয়া ফরে? ইতারা হদুন হদুন ন মাতের দে হুজুর, ইন দিয়া ফরে দে তো নগদে গুনা না। বিয়ের সতি, আকদে ফরিবার সতি, 15 লাখ কাবিন, 5 লাখ নগদ। এইল্লা হইয়েরে আগিয়ো দে, ইয়ার ফরে 5 টিঁয়াও মোহরানা ন দে দে। এইল্লা মানুষ এই মজলিসত আছে না নাই? যদি একজন একজন ধরি দিবো, এরে বউতকে ধরা খাই যাইবো। আরাম অইয়া। এদিন ওয়াজত ফুছার লইয়ি নি, হয়তো দুই কিল্লা ফরাত দিবে, আঁর ফোঁয়ারা ফুত্তিন থাকে দে না নি। ফোঁয়ারা থাকি দে, তলাতে দিয়া ফরে, হয়তো ফুত্তিন ভাত খাইতে ধইবে। ওয়া হা। নগদ বাকি দুনুয়া দি ফেলা ফরিবো না ন ফরিবো? ফরিবো। 3 নম্বরত, মাইয়াফোয়ায় কি কি অধিকার জামাইত্তুন ফাইবো ইয়ান উনো। বিয়ার সমত মোহর, হানা, ঘর, হঅর, ঘর, হঅর, অসুখ অইলে চিকিৎসা, ঘরত মেদে থাকিলে গুন্ডা সান্ডা ইতারা যাতে ডিস্টার্ব গরি ন ফারে, হনকে গাত আত তুলি ন ফারে, ইয়ানল্লা নিরাপত্তা। হবান ফাইয়ে? মানুষ ইবা বেশি ভুল হতা হয় দে না গোজা। আঁই দেখাই গেছি, ওই ইবা হতা ফাঁস। ফইল্যা হই দে মরতফোয়া তো মাইয়াফোয়া ফায় দে, হয় দে মরতফোয়া ফায় দে। বেগ্গিন সদমত গরি ফেলার ভাই। আচ্ছা, আরেক্কা ফরক হই তো। এডে হবান হই? ছবান। মোহরর সম্পূর্ণ অধিকার মাইয়াফোয়ালর। বাফ মালিক নয়, জামাই মালিক নয়, ফোয়া মালিক নয়, ভাই মালিক নয়। এবার তইলে হঅ চাই, যেই জামাই অলে অদ্দক দিয়ো, অথবা বিদেশ যাইবার সতি বেচি ফেলাইয়ো, ঘর বাঁধিবার সতি বেচি ফেলাইয়ো, এজো ফইজ্জন্ত কিনি ন দঅ, ইনসাফ না জুলুম? এইল্লা মানুষ তো মাদ্রাসাত নাই। এডে দুদিন ব্যাপী তফসিরুল কোরআন মাহফিল নয় না ওয়া? কিনি দেওয়া গই আবার। এবার ভাত হানার সম্পর্কে ধরো। ইসলামে যদি প্রত্যেক পয়েন্টে পয়েন্টে ধরে, মরত ফলাই ন ফারিবো। ভাত হদ্দুর খাইবো? জামাইয়ে যেদ্দুর খায়, এদ্দুর বউরে খাবা ফরিবো। এবার অনে আজিয়া মেলাত মেদে গিয়ন দে, মেজ্জানত গিয়ন দে, গরু গোস্ত দি খাইয়ন, ঘরত মেদে উনি মাছ। তো অনে জামাইয়ে খাইলান দে গরু গোস্ত দি, বউরে খাবাইলান দে বাইয়ন দি। অদে অদে অইয়্যে নাকি বৈষম্য অইয়্যে? এই বৈষম্য বিরোধী ছাত্র আন্দোলনর ফল হডে? রোডত মেদে লামিয়েরে বৈষম্য গরর, বৈষম্য বিরোধী ছাত্র আন্দোলন গরর দে। এর ভুতরে বউত বৈষম্য গরত গরত দে আছস। জামাইয়ে যেদি খাইবো, বউ এদি খাইবো। আঁর উস্তাদে মোহতারাম মুফতি ফয়জুল্লাহ সাব রহমতুল্লাহ আলাইহির নাতি, ইবার নাম মুফতি ফয়জুল্লাহ। আঁই হুজুররে দেইক্যি দি, ওয়াল্লাহিল আজিম, ওয়াজত গপ উড়াইবাল্লাই হদ্দি নয়। যেদিন হুজুরে দাওয়াত খাইতে গেইয়্যে, দাওয়াতত্তুন আইয়েরে হিসাব গরিবো, মাছ খাইয়্যি, গোস্ত খাইয়্যি, হদুন টিঁয়া আইত ফারে, এদুন টিঁয়া ফগডত্তুন লই আলাদা গরি ডেকশত রাই দিয়ে। হুজুর, কিল্লাই রাইক্কন দে অনে? হয় দে আঁর বউরে দিবাল্লাই। কিয়া? হয় দে আঁর ঘরত মেদে আজিয়া তিন ফদর হানা নাই। আঁই চাইর ফদর হানা খাই আইস্যি, ঘরত এক ফদ আছে, আরো চাইর ফদ হম, তিন ফদ হম আছিল, তিন ফদর টিঁয়া আলাদা গরি ফেলাইয়্যি। এই টিঁয়াগুন লই যাইয়েরে বউর আতত দিয়ুম দে, উন তোঁয়ার অধিকার। আঁর মৌলভী সাবে হঅ না, আজিয়ো তো খাইয়্যি দি চাইর ফাঁচ ডইল্যা দি, ঘরত নাই তো। আঁই টিঁয়া আলাদা ন গরি। এইল্যা যদি ধরা দে অয়, হন্নে বাঁচি ফারিবো? থাইবাল্লাই ঘর, ফিঁদিবাল্লাই হঅর, যেদ্দুর জরুরত অয় এদ্দুর চাইয়ো, ফতি মাসে মাসে দুই জোর চাইর জোর ধর নয়। অসুখ অইলে চিকিৎসা, আলহামদুলিল্লাহ, এডে বড় অইয়ি হিসাবে, আঁই বাতুয়া মসজিদত ফন্না ফরিগি। এরিয়ার মানুষ কিছুটা সচেতন এবং ধনী অনর হারনে হয়তো ন অইত ফারে, তবে ঘটিত ফারে। আঁই মাঝে মাঝে দেক্কি দে বউত মাইয়াফুয়া অলত্তুন অসুখ অইলে বড় ঘরত ফাটাই দে। এত ঘন কা অসুখ অর, বড় ঘরত যাগই যা। এইল্যা জালেম দেশর মাঝে আছে। 6 নম্বরত যিয়ান সবচাইতে দেশত ঘটের, মাঝে মাঝে উনা যায় দে ভাবিরে দেওরে মারে, বেইয়ুরে মারে, অউরে মারে, অউরিয়ে মারে। এইল্যা অনরার দেশত ঘটের না হইত ন ফারি। মাঝে মাঝে উনা যায়, কিরে দোস্ত, তুঁই ভাবির গাত মাঝে আত তুইল্য দে, হন অধিকারে হঅ চাই? তুঁই কি ইবারে বিয়া গরি গিয়ো? নাকি ইবার মুরব্বি? নাকি শাসনকর্তা? নাকি হানা দানা হাবর দে? হন অধিকারে মাইয়াফুয়ার গাত আত তুলিলা? আঁরার দেশত ঘটের না হইত ন ফারি, আঁরার দেশত আছে এভেলেবেল। বিশেষ গরি গ্রাম অঞ্চলত এই বেয়ারাম, এই মরজ বেশি। এতল্লাই মাদ্রাসা এলাকার মাঝে অনুরোধ গরি যাইর, বাফ, অনে অউর মুরব্বি, অনে অউরি মুরব্বি, তবে হবরদার অনে জীবনত ফোয়ার বউর গাত আত তুলিত ফাইত্তান ন। অনে ফরামর্শ দিত ফারিবান, অনে বুঝ দিত ফারিবান। যদি মারা ফরে দে অয়, মারিবো দে জামাইয়ে, আবার মারিবো হইল্যা গরি ইয়ানরও কায়দা আছে। চেয়ারাত মারন্নান হারাম। আর এক্কানা গরি বেয়াদফি মাফ গরি দেয়া ফরিবো। এডে বউত আলেম ওলামা অল আছে, হয়তো দূরত্তুন উনর, নইলে তালেবে এলম অল আছে, একদিন মৌলভী অই যাইবা। হবরদার, ফোয়া অলরে গালত মাঝে মারন্নান জায়েজ নাই। বউরে আড্ডিত মারন জায়েজ নাই, ফোয়ারেও আড্ডিত মারন জায়েজ নাই। তিন্নত্তুন বেশি মারন্নান জায়েজ নাই, ফোয়ারেও তিন্নত্তুন বেশি মারিত ফাইত্তা ন। ইয়া অইয়্যে কি? বাফে হঅদ্দে আড্ডিয়ান বেড়াই সাম্মান তাইলে অইবো, উজুরে হঅদ্দে ফাইয়্যি দে বউত দিন ফরে। কুট্টা উগ্গুয়া লই মারি গিয়ে দে বাড়ি, তিন বাড়ি দিতে হইয়্যে দে উয়া, বাড়িও মারি গিয়ে দে, কি আতিরে মারের নাকি ফোয়ারে মারের, বেশ কম নাই। সমস্ত মারি বেগ্গুন ফাড়ি গিয়্যই। এই উস্তাদ, এই স্বামী, ইবা কি জালেম নাকি আদর্শবান মানুষ? আতাউল্লাহ শাহ বুখারী রহমতুল্লাহ আলাইহি ওয়াজত ফরমাতন দে, হদ্দে দুনিয়ার সর্বশ্রেষ্ঠ মানুষ হন্নুন? হদ্দে কোরআন ফরে দে এগুন। হইয়্যে হনে? নবীয়ে, خيركم من تعلم القرآن وعلمه। নবীয়ে হইয়্যে সর্বশ্রেষ্ঠ মানুষ। এবার আঁই উদ্দা মনে গরির কি, কুট্টা হাম লইয়েরে মারি দি দাম দাম হারে, যিবা সর্বশ্রেষ্ঠ ইবারে। কোরআন ফরদ্দে সমত। আর এহন হদুন জঙ্গি বারি গিয়ে দে, ইতারা মারেদ্দে টঙ্গীর ময়দানত। জালেম হদুন মারে এডে, আর হদুন মারে ওডে। তোঁয়ারা তবলিগে দ্বীন নয়, তবলিগে জুলুম। ঠিক কিনা বড় গরি হঅ? দুনিয়ার মাইনষে তোঁয়ারাত্তুন ইনসাফ শিক্কে দে নয়, জুলুম শিক্কে দে। কোরআন ফরিয়ে মানুষর উঅরদি আত তুলদ্দে মানুষ অল। সূরা ফাতেহা ফইত্তো দিলে গা হাঁফে। যারা ফরিত জানে অতর উয়া ভুল, ইহদিনাস সিরাতাল মুস্তাকিম হই যাগই দে মানুষ, আলহামদুলিল্লাহি রাব্বিল আলামিন, বিসমিল্লাহির রহিম হঅদে মানুষ। গালদি বিসমিল্লাহির রহমানির রহিম ন আইয়্যে, আলহামদুলিল্লাহি রাব্বিল আলামিন ন আইয়্যে, ইহদিনাস সিরাতাল মুস্তাকিম আদায় গরিত ন ফারস, যিবা সর্বশ্রেষ্ঠ মানুষ ইবার উঅরদি গাত আত তুলর, তোর ডইল্যা জালেম পৃথিবীর মাঝে দ্বিতীয় নাই। উতারা মারেদ্দে কাফেররে, কোরআনওয়ালারে ন মারের। তুই মারদ্দে কোরআনওয়ালারে। খবরদার, হার গাতাত তুলা অদ্দে, হইল্লাত তুলা অদ্দে হিসাব গরি গিয়ো। বউঅর গাতাত তুলিবা, চেয়ারাত ন মারিবা। বউঅর গাতাত তুলিবা, আড্ডিত ন মারিবা। বউঅর গাতাত তুলিবা, গোস্তত মারিবা। হইল্লা আঁরার মুরব্বি অলে শিকাইয়ে দে, 3 বছরগিয়া ফুরানা জলি হাই ফেলাইয়ে দে উইয়ে মারিবার আগে বোঁহাদ্দার দাম গরি বাগি। এক্কানা গরি বাইজ্জে নে ন বাজে, এবার ইমা ই হাঁদত ধইয়ে। এইল্লা গরি মারিবা দে। এবার হদুন মাইনষে হঅদ্দে, মাইয়াফুয়া অলে যারা যারা হইয়্যে, ও মাইয়াফুয়া, ইসলামে অধিকার ন দে। তো অধিকার ন দে দে, অধিকার ন বুঝা উদ্দ। হযরত মাওলানা জুবাইর আনসারী সাহেব রহমতুল্লাহি আলাইহি, মানুষুনর নাম ধরা ন যাদ্দে, গম ন লাই। হুজুর একদিন ওয়াজত হইয়ে দে নিদি, ইসলামে অধিকার দিয়ে ঠিক আছে, অধিকার ব্যবহার গরনর পন্থা কিন্তু সীমিত আছে। হইল্লা? হয়তো উয়া রোড অইয়ে দে 1 বাই 1, উগ্গুয়া ডেনে আর উগ্গুয়া বামে। ঠিক আছে? ডেনর গদি এরে ডেন যাদ্দে ইবা চলিবো, বামর গদি বামে যাদ্দে ইবা চলিবো। একজনে হঅর কি, স্বাধীন দেশর স্বাধীন নাগরিক, আঁত্তুন অধিকার আছে, যিবাদি মনে হয় ইবাদি চলাইয়ুম, তুই আইবিদে ইক্কেত্তুন, আঁই যাইয়ুমদে ইক্কেত্তুন। আচ্ছা, মারামারি অইয়েরে জাম লাগিবো, ন অইলে মাথা ফুড়ি চাইট্টা ন অইবো? ইয়া অধিকারর দোহাই দি আঁরার দেশত গরের কি? ওই থাকবো না কেউ বদ্ধ ঘরে, দেখাবো এবার শরীরটাকে। আল্লার পয়গম্বরত্তুন ফুছার গরা গিয়ে, পয়গম্বরে আরবি, আঁরারে এক্কানা গরি হন চাই, ইসলাম আইবার আগে এই মাইয়াফুয়া অলর অধিকার ইসলামে যা দিয়ে তা আছিল নাকি ন আছিল? নবী ফরমাদ্দে, ও দুনিয়ার মানুষ অল, বাঁচিবাল্লাই হনো ধরনর সুযোগ ন আছিল, ঘরত থাকিবার মতো সুযোগ ন আছিল, অধিকার ফেবার মতো সুযোগ ন আছিল। আমি নবী এইয়ানর বাদদি ইতারার জীবনর নিরাপত্তা দিলাম, ইতারার অধিকার ফিরাই দিলাম। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کی آمد کے لیے بے چین فطرت تھی۔ وہ آئے نغمۂ داؤد جن کا ترانہ تھا، وہ آئے گریۂ یعقوب جن کا فسانہ تھا۔ وہ آئے جن کی خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا۔ যেগুন বাঁচি ন ফাইত্তো ইতারে বাঁচিবার অধিকার দিলাম, জীবনর নিরাপত্তা দিলাম, যারা সম্পদর মালিক ন অইতো, সম্পদর মালিক বানাই দিলাম। আছিল দে চাকরানি, ইসলাম আইয়েরে বানাই দিয়ে দে রাজরানি। আচ্ছা, হঅ চাই, এই ইসলামে অধিকার দিয়েরে মানুষ অলর উঅরদি জুলুম গরিগিয়ে না এহসান গরিগিয়ে? এবার ইয়া বর্তমান সময়তো আছে এবং আইয়ামে জাহিলিয়তত আছিল। হইলে হনো মাইয়াফুয়াত্তুন হাইজ আর নেফাস অইলে, মাসিক অইলে ঘরত থাইকতো ন দিবো। তো কেন গরিবো? হয়তো গরুর ফোঁয়ারে থাকবো। এদিন না আঁরে হইয়ে দে, ভিডিওর ভিতরে আছে। এক চেয়ারম্যানে হয়, হুজুর, এই যে পর্যন্ত এন্দু অলত্তুন আছে প্রথা ইয়ান। এন্দুর মাইয়াফুয়া অলর মাসিক অইলে ঘরত্তুন বাইর গরি দে। ঘরত্তুন বাইর গরি দেদ্দে, হাইজ আর নেফাস অইলে। আইয়ামে জাহিলিয়তত বাপ মরি গিয়ই, মা আছে। এ সমত ফোয়া অলে বাফর জবিন যেইল্লা ভাগ গরে, মারও ভাগ গরি ফেলাইতো। ফোয়া অলে মাঝে মাঝে আল ইয়াজু বিল্লাহ, আল্লায় ফানা দক, আল্লায় ফানা দক, বাফর বউঅরে বিয়া গরি ফেলাইতো। বাজারত লই যাই বেচি ফেলাইতো। আইয়ামে জাহিলিয়ত মানে কি? দুনিয়ার মানুষে জানিবো কেনে? আল্লার পয়গম্বরে ওয়াজ গরি গিয়ে দে দুনিয়ার মানুষ অলরে, যারা ইসলাম ধর্ম গ্রহণ গরি গিয়ো, আল্লায় কেন দয়া গরি গিয়ে দে জানো নি? দুনিয়ার মানুষ 100 বছর ফইয্যন্ত গায়রুল্লাহর সিজদা গরি গিয়ো, গায়রুল্লাহর এবাদত গরি গিয়ো। শুধুমাত্র একবার যদি কলমা ফরি গিয়ো দে অয়, আল্লায় জীবনর সমস্ত গুনাহ বিয়াগিন মাফ গরি দিবো। শুধু মাফ গরিবো দে নয়, যেদিগ্গিন গুনাহ আছিল বিয়াগিন সওয়াব দিয়েরে বদলাই দিবো। সাহাবায়ে কেরাম বিয়াগুন আল্লার নবীর হতা হুনিয়েরে বিয়াগুনে আঁসের। দাহিয়াতুল কলবি আল্লার পয়গম্বরর সাহাবা, ইবা বলে আল্লার নবীর সামনেদি জারে জার হাঁদের। ও পয়গম্বর, আঁরে আল্লায় মাফ ন গরিবো, আঁই এত বড় দাগি অপরাধী। নবী ফরমাদ্দে, কি অপরাধ গরি গিয়ো হঅ চাই? হঅদে, ইয়া রাসূলুল্লাহ, আঁই শাদি গরিয়েরে 6 মাসর প্রেগনেন্ট বউঅরে রাখি বিদেশর উদ্দেশ্যে রওয়ানা দিলাম। আঁত্তুন বউঅর লয় যোগাযোগ গরিবার মতো হনো কিছু নাই, মোবাইল নাই, ইমো নাই, হোয়াটসঅ্যাপ নাই, মেসেঞ্জার নাই, ফেসবুক নাই, ইনস্টাগ্রাম নাই, কিচ্ছু নাই। 6 বছর বাদদি আঁই ঘরর মাঝে আইয়েরে দরজা ঠুকা দিলাম, দরজাগান ওপেন গরি দিয়ে ছোড উগ্গা মাইয়াফোয়া, ইবাত্তুন ফুসার গরিলাম দে, ও মাইয়াফোয়া, তোঁয়ার কি পরিচয়? মাইয়াফোয়া ইবা হঅদ্দে, ইয়ান আঁর ঘর, আঁই এই ঘরর মাইয়াফোয়া। বউঅরে ডাকিলাম, ও বিবি, মাইয়াফোয়া ইবা হন? হঅদে ইবার নাম অইয়্যে দে জমিলা। অনে আলেম যারা আছন, আঁরে মাফ গরি দিবান। বহুত সমত ইবারে জয়ীফ রেওয়ায়েত বুলি হয়, অথবা ইবা হয়েক ডইল্যা রেওয়ায়েত আছে। সেই হিসাবে আঁই যিবারে মাকুলি মনে গরি ইবা হইর আইয়েন দি। এনকা গরো রে ভাই। আচ্ছা। তই মাইয়াফোয়া ইবার নাম জমিলা। বউয়ে হঅদ্দে ইবারে আঁই গা গাই আছি দে তল্লা রাখি দি, ইবা হনো আঁর জ্ঞান। তোঁয়ার কথা মারি ফেলাইয়্যে মাইয়াফোয়া ইবা। ঠিক আছে? মাইয়াফোয়া ইবার লয় উয়া, মানুষ ইবার লয় বেশি মহব্বত অইয়্যে। মাইয়াফোয়া হঅদে এগুন বেশি মহব্বত অয়। আচ্ছা, অনর ভিতরে যুন মরদফোয়া আছে, মরদফোয়ায় বাফরে বেশি মহব্বত গরে না মাইয়াফোয়া বেশি মহব্বত গরে? ফিছদি হদুন ন মাতর দে, হঅদে আঁর ফোয়া আইস্যে তো, ঘরত গেলে কি হয় না কি হয় আবার। ইতারা ন হঅর তো। মাইয়াফোয়া বেশি মহব্বত গরে বাফরে। মাইয়াফোয়া ইবারে ছাড়া ইবা ন থাকে উয়া। আসলে বাফ হঅদে ইবা এইল্যা দে, ফোয়ালরে বেশি মহব্বত গরে। কিন্তু আঁই দে অনে গেঁড়ি মোটা অইয়্যি, ডোঁয়া ডঁর অইয়্যি, এহন বাফরে আর বাফ গইত্তো মনে ন হয় তো। আঁরার বাফর গাম ন লয়। বাফরে বিছান দে হড়ে হইত ফারন না। আঁরার দেশত হয় দে আতিনে, অনর দেশত কি হয়? বারান্দা। বারান্দার হোনত ফালং নয়, দিবো দে ছঁই। বালুশ দিবো দে যিবা ধরো, হালা সুসুকিয়া। নিচেদি উগ্গা বেড দিয়ে দে, ইবাত মাঝে তুলা আছে নাকি ফাত্তর আছে, হই ন ফারে, গিলিত্তে গিলিত্তে গিয়ে। এক্কান ফতল মিক্কা হম্বল বিছাই দিয়ে, ফাড়া মিক্কা এক্কান বেডশিট দিয়ে। এবার ফুরান হম্বল, সিনসা বাশ উডেদ্দে ইয়ান বাফল্লাই বরাদ্দ গরি। মশারি হন্না, যিয়ান উরুশ আছে ইয়ান। বাফল্লাই ভালা বিছনা নাই। চোগে ভালা গরি ন দেহের, দাঁত ফরি গিয়্যই দে ভালা গরি হইন ন ফারের, আত হাঁফের, ঠেঙর অল বেহাঁ অই গিয়্যই, আড্ডিয়ান বেড়া চামড়া আছে, প্যারালাইসিস ওয়ালা মানুষ, অদত্তুন লড়ি ন ফারে, ঘরর ভিতরে গলিলে বাশ উডে। ফোয়ার গেঁড়ি মোটা অইয়্যে দে বেসাট, ইন গরিয়েরে জুতা ফিন্দি যারগই দে সেন মারি, বাফর মিক্কা ফিরি উদ্দা ন চায়। বাফে কি আশা গরের? হায়রে, যদি আঁর ফোয়া আঁর এক্কা চাইতো, আঁর ফোয়া আঁর এক্কা ফিরি চাইতো, আঁরে যদি একবার বাফ ডাইকতো, আতো হলিজা ঠান্ডা অইতো। যদি ফোয়া যদি এর বাফর হলিজাত বাজে দে অয়, আল্লার কসম গরি হইদ্দি, দুনিয়াত মেদে আর কিছু আছে এই জিনিস ঠান্ডা গরি ন ফারে, বাফর হৃদয় ফোয়া বাজিলে মতো ঠান্ডা অই যাইবো। এ সন্তান, আঁত্তুন তো মুখ নাই, ভালা গরি বুঝাই ন ফারি রে ভাই। বাফ থাকা অবস্থার মেদে কদর গরো না। বাফরে ছেড়ি দি যাইয়েরে একবার বাফ হইয়েরে বেড়াই ধরো। বুকত মেদে বাজাইল, এক জোর স্যান্ডেল আনো, এক জোর লুঙ্গি আনো, গেঞ্জি আনো, হত্তাও আনো। বাফর সামনে দি যাইয়েরে কেনা গরি ভঙ্গিমা গরিবা। আব্বুরে, অনে ননে ছোডবেলাত আঁরে জুতা কিনি দিয়েরে আঁডাইয়েরে সুন্দর চাইতেন দে। অবা, আজিয়া আঁই বড় অই গিয়ি গই, অনে বুড়া অই গিয়ন গই। আঁত্তুন মনে হদ্দে অনর ঠেঙত মেদে সুন্দর স্যান্ডেল ফরি অনে আঁডিবেন, মসজিদত মেদে যাইবেন। ও দুনিয়ার ভাই বন্ধু অল, অনে যদি সুন্দর হঅর ফরন দে অয় আঁত্তুন গম লাগে। ভাত খাইতে বইবার সমত অনে ফানি গিন ঢালি দিবেন, শীতকালে গরম ফানি গরাইবেন, বাফর আত্তান ধোয়াই নরম ভাত্তুন লই দি, অনে যিয়ান খাইত ফারে ইয়ানর ব্যবস্থা গরি, বাফরে ফোয়ারে ফোয়ারে খাইবেন। মাঝে মাঝে হইবেন দে অবা, আঁরে এক গরাস ভাত খাবাই দেও না, অনর আতর ভাত বেশি মজা নয় না? আল্লার কসম গরি হইলাম, যদি হনকে মারে হইয়ো দে অয়, হনকে বাফরে হইয়ো দে অয়, বাফে অনর সামনে দি দুয়ো চোগর ফানি ছাড়ি দিবো। আল্লার কসম, এগিন চোগর ফানি নয়, এগিন সরাসরি আল্লার রহমত। দুনিয়ার মেদে মা বাবা রাজি অইবো, আরশর মেদে আল্লাহ রাজি অইবো। এ দুনিয়ার ভাই বন্ধু অল, এই মাইয়াফোয়া ইবাল্লা বেশি মহব্বত অইয়ে, মাইয়াফোয়া ইবার হাণ্ড দেখিয়েরে বলে বউ হদ্দে, ও স্বামী, এই মাইয়াফোয়া ইবা অইন্য কিয়ার নয়, ইবা অইয়ে দে অনর। ইয়া রাসূলুল্লাহ, ইয়ান উননর সাথে সাথে আঁত্তুন মানুষত্ব গিয়ে গই, মায়া মহব্বত বেগ্গিন গিয়ে গই। মাইয়াফোয়া ইবারে সাজাই ফারাই লই যাই, আঁই ওই জাগার মেদে গরত গরিবাল্লা গেলাম গই। মাইয়াফোয়া ইবা আঁর গাম্মিন মুছি দের, শরীলত মেদে ফরেদ্দে যেই হাসারা এগিন ফেলাই দের। এই সমত মেদে হদ্দে, আব্বু, অনে হষ্ট গরন দে কিয়ল্লাই? গর্ত যেত্তে অই গিয়ই, মাইয়াফোয়া ইবারে ধাক্কা মারি আঁই ফেলাই দিলাম। ইয়া রাসূলুল্লাহ, মাইয়াফোয়া ইবা আত্তান জোর গরি আঁরে জীবন্নান ভিক্ষা চাইয়ে দে। অ বাফ, তোরে জীবনত মেদে বাফ ন ডাইক্যম, তোঁয়ার বউরে মা ন ডাইক্যম, ঘরত মেদে হানা ন তোয়াইয়্যম, ঘরত মেদে থাকিবাল্লা সিট ন তোয়াইয়্যম, শুধু আঁরে কেনা গরি থাকিবার ব্যবস্থা গরি দন। আল্লাহ, এই মাইয়াফোয়া ইবার হতা আঁই ন উনি, মাইয়াফোয়া ইবার ফাতর দি মেডি দেতে দেতে যেত্তে গর্দনা ফইয্যন্ত আগিয়ই। আসমানর মিক্কা চাইয়েরে বলে ডাক মাইরগে মাইয়াফোয়া ইবায়, পরওয়ারদিগারে আলম, অনে হইলান দে আসমানি কিতাবর ভিতরে আঁরারে বাঁচাইবাল্লাই উগ্গো রহমতুল্লিল আলামিন ফাটাইবান। ইবা হত্তে আইবো দে? আঁরা মাইয়াফোয়া অলরে জিন্দা দাফন গরি ফেলাদ্দে নয় না? আঁরা দুনিয়ার মেদে বাঁচি থাই ন ফারিদ্দে নয় না? এ দুনিয়ার মানুষ অল, যেই সমত মাইয়াফোয়া ইবা বলে আসমানর মিক্কা চাই থাইক্যে, ইয়া রাসূলুল্লাহ, ফাতর উগ্গো লইয়েরে মাইয়াফোয়া ইবার মাথা বেড়াই মারি, জীবনর মতো আঁই শহীদ গরি দিলাম। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আল্লাহর নবী জার জার হাঁদের। ও দাহিয়াতুল কলবি, আবার বর্ণনা গরো হতা, আবার হই, আবার হঅ চাই, যে সমত বলে হইতে গিয়ে আবু বকর সিদ্দিকে হদ্দে, এ দাহিয়াতুল কলবি, আর বর্ণনা ন গরি গিয়ো, রহমতুল্লিল আলামিনর চোগর ফানি জার জার গরি ফরেদ্দে ন দেহন না? নবীয়ে বলে চোগর ফানি মুছিয়েরে হদ্দে, যেই মানুষ তিন্না মাইয়াফোয়ারে লালন পালন গরিবা, অথবা দুয়া মাইয়াফোয়ারে লালন পালন গরিবা, ইতারারে বিয়া শাদি দিবা, এই মানুষ ইবা কিয়ামতর ময়দানত আমি নবীর ফোঁয়ারে জন্নতত থাকিত ফারিবা। بادشاہی میں مسلم عاجزی ہے آپ کی، صبح روشن سے بھی بڑھ کر زندگی ہے آپ کی۔ آپ جیسا ہادی اعظم کوئی دیکھا نہیں، فوز اکبر کی ضمانت آگہی ہے آپ کی۔ جامعیت اکملیت آپ کو بخشی گئی، ہر حوالے سے مکمل زندگی ہے آپ کی۔ تذکرہ کتب سماوی میں ہوا ہے آپ کا، سب رسولوں پر مقدم رہبری ہے آپ کی۔ মাইয়াফুয়া মারি ফেলাইতো দে, ইয়াত্তুন আনিয়েরে মাইয়াফুয়া ফালনর ফজিলত ইসলামে দিয়ে। ও মাইয়াফুয়া, অধিকার ফিরাই দিয়ে। দুনিয়ার মানুষে অধিকার হারি লয়, ইসলাম অধিকার ফিরাই দে। ইয়ান অইয়ে দে ইসলাম আর গায়রে ইসলামর ভিতরে পার্থক্য। আল্লাহ পাক পরওয়ারদিগার আলমে এতল্লা বলিয়েরে মানুষ অলরে হুকুম দিয়ে, ইয়া আইয়ুহাল্লাযীনা আমানু, ও ইমানদার, যে সমস্ত মানুষ ইমানদার ইমান গ্রহণ গরি গিয়ো, উদখুলু ফিস সিলমি কাফফা, ইসলামর ভিতরে পরিপূর্ণ তুঁই গলিবা গই। হুজুর, ইসলাম হারে হয়? পরিপূর্ণ হইল্যা গইল্যা? ওয়াজ শেষ। ফাঁচ জিনিসর নাম ইসলাম। ওয়া হ, হ জিনিসর নাম? ইসলাম আল্লাহ সাজাইয়ে দে ফাঁচখান জিনিস দি। 1 নম্বর আকায়েদ, 2 নম্বরত এবাদাত, 3 নম্বরত মুআমালাত, 4 নম্বরত মুআশারাত, 5 নম্বরত আখলাক। আঁই আঁর হতা বুঝাই ন জানি। ইসলাম হ জিনিসর নাম? ফাঁচ জিনিস। ইন আবার ব্যাখ্যা গইল্যে, আকায়েদ যদি বর্ণনা গরো, রসুলত্তু ফুছার গরি, এইল্যা হইয়েরে আমানতু বিল্লাহি ও শুরু গইল্যে আবার আতকান যাইবো এডে, ইয়াত্তুন শুরু গইল্যে ওয়াজ আর গরা ন ফরিবো, হনিকাত্তুন শুধু ইবারে চলিলে অইবো। ফাঁচ জিনিস আকায়েদ বয়ান গইত্তে গেলে ইন আলাদা আলাদা সাবজেক্ট গরি দিতো নয় তারা। ইসলাম হ জিনিসর নাম? ফাঁচ জিনিসর নাম। যিবা ইসলামর ভিতরে প্রবেশ গরিবো মানি আকিদা বেগ্গিন মানা ফরিবো, এবাদত গরা ফরিবো, মুআমালাত ইসলাম মজিন গরা ফরিবো, মুআশারাত ইসলাম মজিন গরা ফরিবো, আখলাক ইসলাম মজিন অওয়া ফরিবো। ফাঁচ জিনিসর নাম ইসলাম। এরপরে হদ্দে, ওয়ালা তাত্তাবিউ খুতুওয়াতিশ শাইতান। লাল কুত্তা ইয়ালর বাই হদুন আছে দে উয়া ফসিম্মা, উনর এত্তেবা ন গরিস। ইতারা শতান বেগ্গুন ইয়া বাংলাদেশত আগিয়ই। কিয়া? উন এক এগ্গুয়া শতান অই গিয়ই দে। হতা ন বুঝো ফাল্লাই। শতান হডইল্যা আছে? উগ্গুয়া অইয়ে দে মানুষ শতান আর উগ্গুয়া জিন শতান। মানুষ শতান উন অইয়ে দে ফসিম মিক্কা নি, জিন শতান উন বেগ্গুন এডে আগিয়ই দে কিয়া? হদ্দে মানুষ উন শতান ন, হদ্দে উন বানাই ফেলা। তো উন যেদর গিয়ে দে হারে? কাদিয়ানি, সাদিয়ানি অলরে। দুয়ারে ধর গিয়ে হওয়ারে। উগ্গুয়া কাদিয়ানি, আর উগ্গুয়া সাদিয়ানি। ইয়াদ রাখিবা, কাদিয়ানি যে ফথত, সাদিয়ানিও। এহন স্লোগান ইবা শুরু অইয়ে, বড় বেশি দেরি নাই। আলেম অলরে বেশি বাড়াবাড়ি ন গরিবি। ধরে, ধরে, ধরে না, ধরলে কিন্তু। وآخر دعوانا أن الحمد لله رب العالمين. وما توفيقي.